নয়া কইন্যা দেইখা গো, আমার আন্তাজ বন্ধু পাগল গো। আচ্ছা, আমার তুমি মাফ করি দিবা। বউ হিসাবে তো মাফ করি দেওয়া, তো ফালাইতে পারি না আমার। আমি ভালা আছি। মোবাইল নিলে এখানে তুমি। তো বন্ধু, কিতা খবর তোমার? আর কিতা? পড়ালেখা মোটামুটি আটাইলাম। কিতা কথা? ওকে, প্রেম তো চাইর পাঁচখান করিলাম, কিন্তু তুমি কিতা, প্রেম টেম করতায় নায়? না বন্ধু, না, আমি তো প্রেমে বিশ্বাসী নায়, আমি ডাইরেক্ট বিয়ায় বিশ্বাসী। কারণ আমি একটা জিনিস জানি, মাধ্যমে শুনলাম যে আমি প্রেম টেম করি, ওই যে আরো 14 ফুরির লগে দেখা করি, যে আমি যেগুরে বিয়া করবো, ইগে দেখা যাইবো আরো 14 ফুয়ার লগে প্রেম করছে, 14 ফুয়ার লগে দেখা করে। না, ও আশায় আমি ইতা করি না বন্ধু, আমি ভালা পাইতাম, আমি নিজে ভালা থাকি। ঠিক আছে, বুঝছি বন্ধু তোমার কথা। তারপরেও আছে না একটা প্রেম, মনে করলে 14টা করবি, করবি না, পাঁচটা করবি না, একটা। না, কারণ বাবা আছইন, বাপে দেখে বিয়া করাইলা নি। বয়স অইছে, বিয়া করাইলা না, তো পাগল অইয়া তো লাভ নাই বন্ধু। এ তো তুমি ইঙ্গিতে মারিলে আর বন্ধু, আমি তো পাঁচটা প্রেম করতে কইছো, তো ইঙ্গিতে মারিলে। না, ওটা কই রে? এরে বাবা, অন্য যাবো। শুনো। এরে ওটা আপনার মতো আমরা। ইনো কিতা কররায়? না, তো আর বন্ধু লইয়া বইয়া গল্প করো। কিতা ভাতিজা, আছো নি বালা? জি চাচা, তে তোমার শরীর কিতা বালা আছে? ইনশাআল্লাহ। মোটামুটি রে পুত, মোটামুটি আছে বালা। অখন তো আমি চাইছলাম, আগর লাখান তো থনাই নাই, চলতাম পারি না। অখন রানতেও পারলাম না ঠিক মতো। অখন তার আশা করলে তো আমি পেটর ভুকে মরি। অখন চাইছলাম আমার ফুয়া দুটার এখান সুন্দর একটু বউ আনতাম ঘরো। অখন তো ভাই মত দেন না, অখন আর ফুয়ার মত তো পাইতাম না। আমি গানি লইমি একটু। তোমার জানা মতন আছে নি কোনো খানে এখন? আমার জানা মতো চাচাজি আসলে ভাত বালা ইটা বড় কথা নায়, বড় কথা অইছে আমার জানা মতো কইন্যা উইন্যা তো নাই আমার গেছে। আচ্ছা যাও, কইছো যেহেতু, আর আমার বন্ধুর লাগি দেখিলিমু নে। না রে বন্ধু, তুই কিতা মাতলে? তুই আমার হকলতা জানোস, তুই আমার বাবারে কথা বুঝাস না। অখন না আর কদিন যায় না নে, বিয়া করমু না, তো উড়া তোরা কেনে বাবা? আস্তে আস্তে করি তো না, আগে নিজর পাওয়ে খাড়াই অইতো না, এবার দেখ পড়ালেখা শেষ করলাম। তুই বুঝা রে বা একটু আমার আব্বারে। হুনো রে বা বন্ধু, তোমারে আমি কিতা বুঝাইতাম কও চাইন? চাচাজির মাতে বুঝো না নি? চাচাজি কতখান কষ্টে আছইন। তুমি জোয়ান ধাক্কা মারা বেটা, বুঝতেই পারে না কথা। বাপর তো কষ্ট একটু বুঝতায়। আচ্ছা রে বন্ধু, তুই যেলা কইলে, অন ঘুরাইয়া যদি আমার বাপ রে ভাই শান্তি অইন যেলা, হলো, টাইম টাইম দেখো কাটে না। ঠিক আছে, চাচাজির কথা তো বুঝতায় না নি বন্ধু, চাচাজির তো শরীর বেশি বালা নায়। কওয়া যায় না কোন সময় কিতা, এরপরে ঠিক মতো কিবা ওষুধও খাইতে পারে না। তুমি তো আর বাড়িত থাকো না হকল সময়। কিন্তু বেটা, খাইতাম খামনির ওষুধ, খাইলিছি অ্যান্টিবায়োটিক। ইয়াল্লা, চউখে তো ইয়াল্লা। মালুম আর না, চউখে। ও তো মনো বই তো দেখেন গানি গেছে না। খাওয়া বাদে উল্টা পাল্টা করে। অখন আমি যেছা লাখান অউক, গরিব অউক আর ধনী অউক, ইতা আমি বুঝি না। ফুরি গুতা সুন্দর অইছিল, খাইছিল ভালা অইতো। আমি এক ব্যবস্থা করলাম, দেখি রাস্তা মুখে আমি পাইনি। আচ্ছা চাচাজি, তুমি দেখা লাগতো না, আমারে কইছো, আমি তো তোমার আরেক ফুয়া নায়। ফুয়া ঠিক আছে। আমারে কইছো আমি সুন্দর দেখিয়া, খাই খাইছিল ভালা অইতো, গরিব অউক সমস্যা নাই, যাতে লইয়া খাইতো পারে। আচ্ছা। আমি দেখমু নে। তোমরা গফ করো, আমি আই, সবাই দি বাজারো যাওয়া লাগবো। আচ্ছা, দেখিও কে যাইও। আচ্ছা, ওকে। আচ্ছা বন্ধু, বন্ধু, করি দাও বিয়া। চাচাজির অবস্থা দেখা যায় নাকি? দিন দিন যত যায়, তত আরো দুর্বল অইরা। কত অইছে অখন আমার বাপরে শান্তি লাগি বিয়া করাই। তোমার কথা মানলাম, বিয়া তো করতে লাগি। তাইন আমারে বিয়া করাইছা। তখন শেষ কালেও যদি দেখা যায় আরো অশান্তি, আমি তো অচিন্তা করি। অশান্তি অইতো অইতো না, আল্লাহর হুকুম। আচ্ছা। ওকে, সব তো আর সমান নায় বাবু। কওয়া যায় না তোমার ভালো, ভালো বালা ফুরি অইতো পারে। চাচাজিরে লইয়া খাইতো তো পারে। বুঝছো নি? আর যদি মনে করলা বাদ ফুরি আইবো, মুখ ফুরি আইবো, ইতা আশা করিয়া বিয়া অইতো না, চাচাজির মনর আশা কান্তা অইতো না। আজকির ভাই, হুনিয়া দাও। কেমন খাবার? হইছে কিতা? বড় অসুস্থ আছে। কিতা করো, আছো তো বালা? আল্লাহ, আলহামদুলিল্লাহ। গেছলাই কই ভাই? অখন বড় কষ্টর মাঝে আছি আমি। খবর কিতা আপনার? বুঝছো নি, আমার ফুয়া তো শিয়ান অইছে। আলহামদুলিল্লাহ, অখন ফুয়া দেখছি আপনার। ফুরি তো, আমার ফুয়া তো দেখছো খুব ভদ্র। ভদ্র। অখন এগু কইন্যা তুকাইর আমি মন মতন সুন্দর অইতো আর ভদ্র অইতো। অখন ভাই এগু দেখো না, এগু মিলাইয়া দেও না খানি আমারে। তোমার ফুয়া খুব ভদ্র। আমি মনো দুঃখ করে আমি দেখরাম আপনার লাগি, চিন্তা করিও না। তুমি তো মন মন তুকাইরায় ঠিক আছে, কইছো ঠিক আছে তুমি তুকাইতায়। বাতি দিনে এগু দিনে দেখছিলাম তোমার ফুরি স্কুলো যা, খুব তো ভদ্র আমি দেখছিলাম। আর তো আমি দেখছি না, আজকে 5-6 বছর ধরি দেখছি উঠছি না। এখন যদি তোমার দু মত থাকে, আমি ফুরি গুতার দেখতাম পারিনি। 100 বার আমার মত থাকবো না, আমার ফুরি শিয়ান অই গেছে, আলহামদুলিল্লাহ। আপনার পছন্দ অইছে আমার ফুরি, তোমার ফুয়ার লাগি ইন্টারভিউ, তোমার ফুয়াও খুব ভদ্র। দেখো, আপনার পছন্দ অয়নি, আর আপনার ছেলেরও পছন্দ অয়নি। আমার পছন্দে পছন্দ, ছেলের কুনু পছন্দ না। ছেলে খালি অউ বন্ধু গুতারে লইয়া খালি এক নজর দেখবো। আর আমার উপরে আমি তো খালা তো দইরাই নই, খালা টিকির চাই, আমার ফুয়া রাজি, ফুয়া তো আমার নায়। আলহামদুলিল্লাহ। আপনে যেটা কইতা অখান থাকউক্কা, আপনে যেবলা আমার ফুরি পছন্দ, ওইটা আপনে নিবা, অসুবিধা নাই। তে কাম করো বন্ধু। কুনু অসুবিধা নাই। আর যাইতাম নায় বাজারো। ইয়া আল্লাহ, তে ফুরা বাজার করমু রাইত। মনে মনে একটা ফুর্তি আইছে জানো, মাঝে বেমার থাকি খাওনি উনি দেখি না, বুকটা ক্লিয়ার। চলো গিয়া দেখি। আমারও অশান্তি আছিল ভাই, অখন এবলা শুনাইছো আমার। চলো, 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 চলো। খুব ফুর্তি ভাই। চলো, চলো, ও ভাই চলো। আগে তো তোমার লগে আমার চলাফেরা আছলো বেশি। হয়, হয়। আর মাঝখানো গ্যাপ গেছলো, গেছলাম আমি ঢাকা। আচ্ছা। বাসা একটা বেচছি, বেচিয়া বুঝছো নি, আমি আবার গেরামো আইছি। আইজ ভাবি আছইন নি ঘরো? ঘরো আছইন না, দেখি দাও আছো। আইউক্কা। ঘরো চাওয়া। ভাই মিলে, বর্তমান আছো ভাই? ভাই বে, বর্তমানে আয়। ভাই, নয়া খুটুটা করলাম। কই গেলা ভাবি? পাক্কা দিন ধরি ভাবিরে দেখছি। আইজা, অনো মনো, সবারই হাতটা বানো। কই রুজি, কই গেলে বে? কই গে? চিল্লাইরায় কিতা লাগি? আমারে আইতে দেও। তুমি জানো আমার পাওর সমস্যা, আমি তো আইতে আইতাম অইলো না। আচ্ছা, আচ্ছা, দেখো, দেখো, দেখো। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। আপনে ভাবি। গরিবর বাড়ি বাক্কা কতদিন বাদে, কিতা মনে কইরা গরিবর বাড়ি আইলা? আইছি এক উদ্দেশ্য, তোমার শরীরটা, কন্ডিশনটা খুব ভালা না। আর ঢাকাত আছলো, বাসা আছলো, বুঝছো নি? আর তোমার ভাবি মারা বাদে আইছি দেশো, গেরামর পরিবেশটা খুব সুন্দর। ইয়াল্লা, তে ভাবি মারা গেলে আমরা এদিকে তা কইলে অইলো না আপনে। আর টাইম পাইছি না। আর আপনারও তো শরীর খুব খারাপ লাগে, খুব টায়ার্ড লাগে। খুবই অসুস্থ, আর আইছি এক দরকারে, ভাইর লগে মাতছিলাম, আমার ফুয়া গুতারে বিয়া করাইতাম, বুঝছো? আচ্ছা। অখন ভাতিজি গুতারে দেখছিলাম, অখন দেখতাম পারমু নি, আপনার মত কিতা? ভাইসাব, আপনে যে জাগাত আমার বাড়িত আইছইন, আমার ফুরির সম্বন্ধ লইয়া, আর আপনে কিলা বুঝলা যে আমার ফুরি আপনারে দেখাইতাম না? আপনার ভাতিজি আপনে দেখতা, অনুমতি লওয়া লাগে। কই বেটি মাই? ও বেটি শর্মিলা। জি। ও ভাই, আছইন তুমি? আইরাম আম্মা। ও ভাই, ও ভাই, ও ভাই, আয়। আসসালামু আলাইকুম। ও ভাই, ও তোমার চাচা। ভালা আছি চাচা। জি, আছইন নি গো মাই, ভালা আপনে? জি। বউক্কা, ওই দিয়ে বউক্কা মাই। ও মাই, ওই দিয়ে বউক্কা। বউ, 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 বউ। বউ, বউ। জোনাই। এ আমার বন্ধু, আগর বন্ধু। বউ। মাশাআল্লাহ, মাশাআল্লাহ। তোমার বাপর ছোট কালর ফ্রেন্ড তাই। অখন গো মাই, কোন ক্লাসে পড়রা আপনে? জি চাচা, মেট্রিক দিছি। আলহামদুলিল্লাহ, খুব ভদ্র আছে। আমার বোন মেট্রিক, দেখো, কত সুন্দর রকম। বুঝছইন নি, তোমরা না কইরো না আমারে। আমি যদি তোমার ফুয়া গুতারে বিয়া করাই, সুখ তো দিতাম পারি তারারে, আমি শান্তিতে মরবো। অখন আমার ফুয়া গুতারে পাঠাইমু আপনারার বাড়ি, বুঝছইন নি? তার বন্ধু গুতা লইয়া আইবো, আইয়া দেখিয়া যাও। ভাই, আপনে কিন্তু হুনউক্কা, আপনে বন্ধু, আগে পুরানা বন্ধু আমার। অখন ধরো আমার বাড়িত আইছো, আমার পরিবারও দেখি দিছো, আমার ফুরিও দেখি দিছো আপনে। জি। আর কুনু চিন্তা করিও না, যদি আলহামদুলিল্লাহ তোমার ফুয়া যদি খাইশ লাগি যায়, আমি আলহামদুলিল্লাহ আমি তুলে দিলাম, আমার বউ রাজি, আমিও রাজি, আমার আরো আত্মীয় আছে না, এরারও কইমু, আপনে চিন্তা করিও না, এই অশান্তি হইও না। আমার বাড়ি যে আইছো, আমি শান্তি হয়ে যাই। আচ্ছা। আচ্ছা, ভাই সাহেব, ঠান্ডাটা দিয়ে দেবো, না, আমি ঠান্ডা খাইরাম না, আমি যাইগি খরচটা করতাম, আমি খুশির ঠালে, খুশির ঠেলায় আমি আইছি, আমার মাথাত হুশ বুদ্ধি নাই, আমি ও মাতি এখান বাদে মাতি এখান। খাই, খাই দিছিলাম, খাওয়ানো খাওয়ার কথা, খাই দিছি অ্যান্টিবায়োটিক। আর আমার হুশ বুদ্ধি নাই মাথার মধ্যে, এখন আমার অবস্থা খুব ভালা না। আমি যাই, আর যাই গো মাই। তুই বুঝছো কিতা লাগি? বুঝছি। যাই খুশি আনন্দ ঠেলা ভাই, যা হইছে, খাওনি উঠে গেছে। দোয়া কইরো। তুই চিন্তা করিস না, আমার লাগি। বাবু, আসসালামু আলাইকুম। যাও রে, উত্তর লাগো, যাও। ওকে, যাই মাই, দোয়া কইরো। ওয়ালাইকুম সালাম। যাও, যাও, যাও। যাও রে পুত। এরে হুন, আমার ফুরি তো বিদায় দিয়েছি। আইয়া, বিয়াই দেখি না, আগে পুরানা বন্ধু আর বিয়াই, কিতা করে দিতাম। আর আমারও পছন্দ, তোর পছন্দ হইছে না? আমার তো পছন্দ 100-র মাঝে 100। তুই তো কারণ তোমার পছন্দ। পুরানা বন্ধু। হয়, হয়। আর পুরানা বন্ধুরে নতুন করে বিয়াই বানাইবা, এটা তো খুশির বিষয়, আমারও ভালা লাগছে। বিচারাও খুব ভালা মানুষ, আর আশা করি বেচারার ফুয়াও খুব ভালা মানুষ। ফাইন মানুষ, ফাইন। ফাইন। আর আমারও একমাত্র ফুরি দিলাইলে আমরাও শান্তি হয়ে গেলাম, বুঝছো? হয়, হয়। ঠিক আছে। তুই তো খুশি? খুশি আছি, আমার আর জিকাইন লাগতো না। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। এখন ফুরিরে আমি মাতাইমু নে, যদি ফুরিরে তো মাতাইন দরকার আছে না। ওকে, তুই মাতাই দিতা। খবর দিলাই বন্ধু, আর গামছা এখন বুইনা দি লইলিছি। সে করো। গরমে রানি গাইম অবস্থা খারাপ। ও। ফুটবল খেলাইছি না বন্ধু, বাক্কা দিনর মাঝে। খেলতাই? হানি উঠান না, না খেলতাই। খেলতাই না, হেরান হয়ে যাইনি বন্ধু, খেলতে পারি না। সেটা কমলো না কিছু। জানি। চাচা কই? চাচা দিয়ে দেখা যায় না। গেলা বারো ইয়া কই কিতা কইবা, আইবা। আলুর নাই। ও, ও দিস তো। চাচা ইরা। চাচা কই গেছলা? গেছলাম রে পুত। আমার জানোর মাঝে খুব শান্তি হইছে। ভাই, দাগ্গো রে, দাগ্গো। বুঝো, দাগ্গো। কিতা, কিতা শান্তি, বুঝো। খুব শান্তি। মনর সুখে মনে হয় গান গাইতাম এখন। ওলাখান শান্তি। চাচা, তোমার গান গাওয়ার বয়স আছে নি, বাবা, কও চাই। অখন হুনো, তুমি না কইরো না। আমি কথা দিলাইছি। কথা দিলাইছি। আমার বন্ধু যেনে আজকের তোমার চাচা, হয়। চিনছিলে, দেখাত থাকতে যেনে দুই দিন গেছলা। চিনছি, চিনছি। ও তাইনর ফুরি। আমি এগুতা দেখছিলাম, ভাতিজি ওগুতারে ছোট থাকতে আমি দেখছিলাম। এই সময় এইটো করে। খুব ভদ্র ফুরি দেখি আমি গেছলাম। কই যাই হোক, মনে মনে একটা আশা করছিলাম, খুব ভদ্র ফুরি। আইজ রাস্তাত হঠাৎ করি দেখা। দেখা বাদে আমি বাড়িত গেছি। দেখা বাদে দেখি চান্দর টুকরা ফুরি এগুতা আমার। চান্দর টুকরা, আমার ঘর আলো করি লইব। চাচা রে বা। আলো। দুঃখ দিলাইলে। হুনো, ভাতিজা, তুমি না কইরো না। বুঝছো নি? তুমরা গিয়া আগে দেখো। দেখা বাদে তুমরা ফালাই যাইতা নায়। হুনো, সোনা পুত রে বা, তুমি না কইরো না আমারে। আমার জবানটা মিস্টেক হয়ে যাব। না, চাচা, ইনো আমি আছি, কোনো সমস্যা তো না, আমার বন্ধু না করতা না। আচ্ছা। কথা দিয়া আইছো তো। অনকে যেহেতু তুমি কইছো, তুমি দেখতে আইছো, অনকে আমি আমার বন্ধুরে লইয়া যাইগি, আর আমরা দুইজনে দেখি। যাও, যাও, ঠিক আছে নি? যাও, তোমরা বাড়ি থেকে রেডি উডি হইয়া গোসল উসল কইরা। আর কি রেডি? তুই রেডি নাই। যদি দেখি আমরা চলে যাই, নগদ বিয়ে হয়ে যেত, রেডি বাড়ি তো চিনরায় তুমি। ও সুজা গিয়া, জামতর বাজার গিয়া, ওই দিন আতর ডাইনে গিয়া দিন একটা দোকান আছে না নি, টঙ্গি দোকান। ও টঙ্গি দোকানো গিয়া কইও, আজকের চাচার বাড়ি কোনটা? আচ্ছা, ও সমস্যা নাই। দোকানের পিছর বাড়ি, বুঝছইন নি? আচ্ছা, আচ্ছা। গিয়া তুমি দেখি আইও। আচ্ছা, আমরা যাই। আচ্ছা। চাচা, বন্ধুর সামনে বেশি মাইক না, শরম পাইবো। আচ্ছা। চাচা, যাও, যাও। ওকে। যাও। ওকে, তুমি দেখে যাও। ওকে। যাও। ওকে। আবার শুধু শুধু খাওয়া তাহলে খাইও। শেষ পর্যন্ত কিতা হইল? ওই যে বন্ধু বিয়ে হইতো, কিতা কও? গাট্টি বেটা বইল তো আমার। গাট্টি বুয়া নি কিতা বা? ইয়া আল্লাহ, একবার মনে হয় না তোমার, আমার বাপর কথা। আইও। আচ্ছা, কিলা কইয়া দিছ? না, বাবা, যাইতাম, যাইতাম। কিলা কইছিলা যে, কেমনে জামতর বাজার গিয়া? আচ্ছা, অনো গিয়া নাম কইলে বাড়ি থেকে। তাইও, তাই না, শার্ট পাল্টাই তাই নি? শার্ট পাল্টাই নি, আইও। আচ্ছা, তাইও। ইয়া আল্লাহ, বন্ধু। কি হইছে? হাত মারিলাই। হ্যাঁ, এই তো, আইও। গন্ধ ছড়াইছে, গন্ধ ছড়াইছে। খালিয়া থেকে উঠে। তোর মে খালিয়া থেকে আইস থেকে তুই। তুকাই তুকাই আছে দোকান দোকান খুচা পাইলাম না। সালামি দিলাই মনে। সালামি বলাই লে। কোন কি বিস্কুট শুনে নি? আইও, আইও, বলাই লে সালামি, আইও। হ্যাঁ, দিকে, দিকে আইছি। আইও বন্ধু, আইও, বিয়ে হইছে। ওই, ওই, কিতা মাত? না, নাচ দিলাই মনে। ওই, ওই। সালামু আলাইকুম। সালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা আছইন নি তালই সাব? ভালা বাবা। আপনারা ভালা আছইন? জি, আলহামদুলিল্লাহ, ভালা আছি। ও পুতরা, ভালা আছইন? তোমার মা বাবা ভালা আছইন নি? জি, জি, ভালা আছইন। আপনি ভালা আছইন? বড় বাবা। জি। কই রুজি? ও নাই, ও নাই। কোন? কে রুজি? দেখাই কে আইছে দেখ স্যার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি, আলহামদুলিল্লাহ। আপনারা ভালা আছইন? ও, আলহামদুলিল্লাহ, ভালা আছি। তুমি গরম থাকি আইছো, তাই তারা লিয়ে তুমি গপ করো। আমি গিয়া তারে পাঠাইরাম। আচ্ছা। যাই। যাও, যাও, যাও। থপারি পাঠাইও, থপারি পাঠাইও, তোমার মানুষ গরম ভালা লাগে না। আল্লাহ, যে গরম তালই সাব। জি অয়। মনকে যে গরম ফালাইছে, কিতা করবায়? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছইন? হ্যাঁ। সেই তো নিয়ে গেছে। তাহলে করে ভাই, জি। চিন্তা। ও ভাই, ও। ও, ও, আমার নাম তাহলে। তাহলে যে আমরা ভাবিরে আনিলাও, দেখি। আচ্ছা, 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 ওটা ঠান্ডা মাথা, ওটা আইসো না, ফোন করি বলো, এই ঠান্ডা মাথা। ঠিক আছে। কই গেলে বে? ও, আইরাম যে। আমার শরীর কোথায় লিয়ে ভাই, স্যার? আইরাম, আইরাম, আইতে দে। আয়, আয়। যাও, ঘুমাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বও, বও। বও, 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 বও। ঠান্ডা মাথা, বও। আপনি ভালা আছইন নি? জি, ভালা আছি। মাতা ওটা, মাতা, মাতা, মাতা। মাতাইমু তো। মাতাইয়া দেখো ওটা। ভাবি, আপনার পড়ালেখা কতখান? মেট্রিক পর্যন্ত। মাশাআল্লাহ, মাশাআল্লাহ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কত সুন্দর কইন্যা, ইয়া, আমি কই আছলাম রে। ইয়াল্লা, দেখরায় নি, ঘুরে দেখি আমার গামে। হায় আফসোস। বন্ধু, ও ভাই, একবার। বাবাজি তো কাম যেখান করছইন, খারাপ করছইন না, বুঝছস না? আমার তো মত আছিল না। বন্ধু, কুনু লাখান জানো বিয়াটা ফিরে না। না বন্ধু, সমস্যা নাই, ফিরলে আমি তো আছি না। আর ফিরবার পারতাম না। এ তো অত নার্ভাস হয়ে গেল। আমি আছি। বুঝরায় না, বুঝরায় না। ওই যে আখতা তো। ও, বুঝছে না, বুঝছে না। না, বুঝছে না, বুঝছে না। বুঝলাম না, ইনো দামান কুনগু আল্লায় জানে। ও পুতরা বেটাইন, তোমরা শরবত টরবত দিলাম, নুডলস দিলাম, তোমরা খাইরা না, সবতা ফিরত করলা, খানা খানি করো, একবার টেনশনো করি গেলায় না। জি না, গরমে অবস্থা খারাপ, ওটাও মাতরাম আমরা। ও তা না করে ভাই, ত্রাস খাইলিছো না কিতা দেখিয়া? না, ওই না, আমরা বুঝি পিছে রে বো। ত্রাস? ত্রাস খাওয়ার কত? জি না, জি না, ত্রাস খাইছি না আমরা। আমরা ভাবিরে দেখিয়া কইছি সুন্দর আছে। হ্যাঁ, খানা খানি কররা রে বাবা, এই ত্রাস খাইলিছো লাগি রে বাবা। এই, উঠ, উঠ। থানা, থানা, আচ্ছা। তুই তাকে সব বদল হাত দাও। নয়া কইন্যা দেইখা গো, আমার আন্তাজ বন্ধু পাগল গো, বিয়া লাগাও তাড়াতাড়ি গো, ও বিয়া লাগাও তাড়াতাড়ি গো। আমার ভাবির তো সুন্দর মুখখান গো। ভাবি, ইয়াল্লা, কেনে বন্ধু। ভাবির হাসি দেখিয়া পাগল হইছে। বন্ধু। এটা সিকন আলু উঠো। ইয়াল্লা, ইজ্জত পাইলাম না বন্ধু। ইজ্জত চাইতে গেলাম। তোমার যে যুগ ডিজিটাল যুগ করে গেছে। তোমার কত হইছে ডিজিটাল যুগ বন্ধু, দেখে কে বিয়া করা। আমি তো পারছি, আমি কইতাছি, তুমি প্রেম করতাম না, লাই বিয়া করতাম, লাই মনে করছো অত শরম। এই মাথার তো নাই দেখা। তাহলে ধরো ভাই, সব করে, সব করে। ভালা আছইন নি? কতখান ভালা? মুখে তো বুঝা যায় না বেশি ভালা আছে। জি না, ভালা আছে। কোনো টেনশন ভিতরে কিছু ফিল করা যায় না, এরকম কিছু আছে নি, তাহলে খুলাখুলি মাতি দিতে পারে, লাইফ বেশি খালি। নাইলে কিছু হইলে মনে করলে তোমার দোষ না, বাড়িত কেউ দিতে আমার দোষ লাগাই বাদ দেয়। আছে নি এরকম কিছু? আইও ভাই, যে দাদা। যে তে আর আমরা মাউজি যাইরাম কি? বুঝছেন নি? আচ্ছা, তাহলে কষ্ট আর কি হইছে? ইনো মনে করলো গার্জিয়ান আমিও। এমনকি বিয়াটা যত তাড়াতাড়ি ফালাইতাম পারবো, তত ভালা। কারণ আমরা তোমার চাচাদি খুব অসুস্থ। ইনশাআল্লাহ, আমি স্যার আমার ফুলগুতা সকাল সকাল আচ্ছা, আচ্ছা, সমস্যা নাই। ও তুই এখন ভিতরে নিতাম। আচ্ছা। হ্যালো। কিনা লাগতো না? আমার বেটা এখন তো কিছু খাইনি। বললাম। কত গাড়ি ভাড়া দিলাই? বললাম। ওটা তুমি গাড়ি ভাড়া দিলাই। আসসালামু আলাইকুম, যাই কি? তোর চয়েস লাগছে, আমার তো ভালা লাগছে। ভালা লাগছে। তোমার ভালা লাগে না আমরা বাড়ি আইয়া? ইয়া আল্লাহ, ইতা কি জাত মাত মাতো? তুমি আমার লগে, আমার তখন সব জাগা তোমার লগে। আগে এক সময় মনে হইলো আমি কাটাইতাম অনেক ভালা লাগতো, মানে আমার সবসময় ফুর্তি লাগে। এখন তুমি আমার লগে ভালা লাগতো না, ইতা মাত। কাম করো, তোমার মোবাইলটা তো চাই না ভাই। মোবাইল দিয়ে কাটো। দিও না, দরকার আছে তো কি? না, কিতা, কিচ্ছু না মোবাইলে তো। ইগু তো নিলা না তুমি লগে, লগে গেলা, কইলে মোবাইল একটা আছে তোমার। এখন ওটা তো তুমি থাকে তো আমার দেখাও না, দেখলে সমস্যা নেই। না, সমস্যা নাই, বিতাই নি। দাও, দাও, দাও। বলো, ওটা রাখো, ওটা রাখো। এই তো ডিলিট পাইলাম ওই আর এটা। কেন ডিলিট পাইলাম এটা, এটা লাগে? দাম আইলে সমস্যা কি? দাম না আইলে জানা ডিলিট পাইলে। বলো, আগে ফটো তুললে কাটছো শুনে দেখি তুমি। আচ্ছা, এই কার লগে তোমার এই ফটোটা? কই গো? দেখে তুমি বলো। ই ফটো ইনো আইলো কিলা? ই ফটো আমার নি। ও তোমার নি, তুমি কইতে আর আমি বিশ্বাস করতাম না। কিন্তু ও তো তুমি দাঁড়াও বা, তুমি তারে ধরছো, তুমি তারে ভাত তুলিয়া খাবাইবা। এটা তো অস্বীকার না। এগু তো তোমার ফটো, কিন্তু ডিলিট করি লিছো, বুঝছো যে ফটো গেছে কি? এটা ফটোটা তো গেছে না, ফটো রইছে। আমি তোমার প্রথম দিনও কইতাম, যদি তোমার ইলা কিচ্ছু থাকে আমারে কও। কিন্তু তুমি না, আমার বিশ্বাস হয় না, তুমি দিতে পারবে। আচ্ছা রে, ওনারা আমার ভুল হয়ে গেছে রে, আমার মাফ করে দিলাম। আগে কোনো এক সময় আছলো, কিন্তু আমি না তোমার তুমি বুঝরায়, তোমার বউ। মানে তুমি কথাটা আমি তোমারে বুঝাইতাম পারলাম না, আমার তখন ভিতর ফাটি যায়। মানে তোমারে কিলা বুঝাইমু, আমার কষ্টটা এখন তোমারে কিলা বুঝাইতাম আমি আসলে? আচ্ছা, আমারে তুমি মাফ করি দিবা। বউ হিসাবে তো মাফ করি দেওয়া যায়, তো ফালাইতায় পারবায় না আমারে। আমি জীবনে একটা প্রেম করছি না যে আমার বউ পাইমু যে অন্যজনর লগে প্রেম করে। কিন্তু কথা মন মানসিকতা লইয়া আমি প্রেম করছি না, কিন্তু তাই কিতা পাইলাম? তুমি অন্যজনর লগে তোমার ফটো, তো অন্যজনর লগে ফটো থাকা মানে তার লগে দেখা সাক্ষাৎ করা। বিশ্বাস মাফ করি দিলাম, আর করতাম না, ইটা সত্য, ইটা বাদ দিলাম। তুমি মন খারাপ করি না, মাফ করি দিলাম, মন খারাপ করি না। ইটা বাদ দাও, বিয়া করিলিছি, আর কি রকম ভুল আছে নি না? তাহলে একবারে কইলে, একদিনে সপ্তাহ হয়তো বাদ দিলাইতাম। মানে মানতে পারলে মানলাম, না পারলে নাই, একদিনে বাদ দিলাইতাম। না, আর আছে নি? আর কোনটা না? আচ্ছা, আর যদি থাকে না, তো ঠিক আছে, তার কষ্ট মষ্ট হইল না। আচ্ছা, তুমি না বলতে আসো আবার দেখি মন খারাপ করো। না, সমস্যা নাই। আসো তো এদিকে, যাও, আসলে পারবো, তুমি মন খারাপ শেষ তোমার না, আসি, আসি, আসি তো না, আহিলে কোন দূরে আসা লাগে। ইটা আসি তো না, তুমি সুন্দর করে আসো। আসি। ইমে না, ইমে খিলা আছে, হি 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 করে। ওলা আসি তো না, হি। বুঝি, বুঝি, বাদ দিও, বাদ দিও। বাদ দিছো তো তুমি দেখি। না, পারলে চা একটু আনো, দাও। চা খাইতে আনি। আচ্ছা, তে আমি চা লই আই। আই। বন্ধুরে বিয়া করেন, বন্ধুর কোনো খোঁজ নাই। কিতা বন্ধু, আরে তুই আইলাই নি? ওই বন্ধু, তো গাড়িতেই লামছি এখন, বুঝছো নি? আর কিতা পেরেশান লাগে কিতা? না, কিতা করা বন্ধু, বালা আছো নি? ঘামছি যাই কি? তারপরে মাত্র একবার সময় নাই এখন। আচ্ছা বন্ধু, তুই আর যাও, গিয়া ফ্রেশ হও। আচ্ছা। আর বুঝলাম না বিষয়টা। আমার বন্ধু হাসি খুশি থাকতো 24টা ঘন্টা, 2 দিন হইল না মন খারাপ, ঘাম ছুটের তার শরীরে দি। না, এটা বুঝা লাগবো, কোনটা আছে। হ্যাঁ, বাড়িতে যাইমু। তে তুমি খাইছো নি গো? আমি বালা আছি। হেডফোনও নাই, তোমার মাত বেশি হুনাও যায় না, বুঝছো নি? তোমার ঘুমানি, আমার লাগি চিন্তা করো না তুমি। আমি তোমার লাগি যে চিন্তা করি জানো নি, মুটকিয়া বেটারে আমার ভালা লাগে না, তোমার যে ভালা লাগে। তোমার তো আমার খালি মনে হয়। একবারে শয়নে শয়নে শুক শুক। তোমার মাত হুনি না গো, আমি আমার হেডফোন আনছি না। কিতা জানি কো। ও, বুঝছি, বুঝছি। আমি ভালা আছি। মোবাইল নিলে এখানে তুমি? সেগু। এসে। ইয়া আমার ভাই, যে, মানে বন্ধু ভাই, ভাই গো। ভাই এগু বন্ধু না নি, তো মানে চুরি করলে যদি কেউ ধরা খায়, তে মুখে বেড়া ধরা লাগে, বুঝা যায়। আমি হৌদিন যে সময় পাইছিলাম, যে আমি কইছিলাম নি যে ইলা কোনো সমস্যা থাকলে আমারে এখনো কইলা, কইছিলাম নি? তুমি খারাপ যে লাভ, খারাপ কিছু নাই। বেইমানি নাই নি আমার লগে। আমি পয়লা দিনও যাওয়ার পরে আমি কইলাম যে যদি ইলা কিছু থাকে, ভিতরে কিছু খুললাই আমারে কইলা। তো তোমার সম্পর্ক পাইতে পাইতে ও চাইরটা পাইলাম। তুমি সপ্তাহ দুদিন সন্দেহ করে তো অইবো কিলা? তুমি সপ্তাহ আমারে খালি খেয়াল রাখো, খালি ফর দেও সপ্তাহ। ওরে বাবা, তুমি তো দোয়া তুলসী পাতা নাই যে তোমার সন্দেহ করি কেনে, তোমারে পাইছি, একটাত পাইছি কিন্তু আরেকটাত সন্দেহ করি। ওখানে তো আমি সন্দেহ করি আইছি বাড়ি, সন্দেহ করি আইছি। তুমি আমার জামাই, তুমি সপ্তাহ আমার সন্দেহ করতে কিতার লাগি? ইনো সন্দেহ কিছু নাই, ইনো ইগু আমার বন্ধুর লাখান। প্রথম যেদিন আমি পাইছি তোমারে, ও তোমার ফটো পাইছি আর হৌদিন তো আমার সন্দেহ হইছে, তুমি আমার পাওয়া তো দইরা বাদ দিছো। বাদ দেওয়ার পরে আমি তাও মনতে বাদ দিলাইছি যে একটা মানুষরে বিয়া করি লিছি। ইয়ার পরে আর কত আমার ফোন দিয়া সাতায়, ওকে ফোন দিয়া কয় যে তোমার তো বউ, আমার বউর নাম ধরে কয় সুরমিলা কয়, সুরমিলা কয়। মানে এটা কারণ কিতা? জিগাইলাম সুরমিলা কয়, সুরমিলা আমার লগে ফোন মারতো, আমি কাছে টেকা আইনা খাইছে, এই করছে, অনেক জাতর কথাবার্তা কয়। মানে এটা কারণ তোমার এটা ইলা কিচ্ছু আছিল। তো এইখানে ইয়ে আমি আসলে সুজা সাজা মানুষের লাইফ নষ্ট করলাম। এটা কারণ কিতা? তোমার তো কিন্তু সন্দেহ, বুঝছো নি? আর তুমি সন্দেহ করলে কিতা মাততে আছো? আর কিতা, তুমি তো প্রমাণ পাইছি, আগে ভিডিও কল মারছো, কোন ভিডিও কল মারছো, ভিডিও কল মারতে বাদে যাইলে কিছু না। কত বড় বেইমান ফুরি। আমার ভালা তো লাইফটা নষ্ট করি দিল। ইলা যদি আছিল তাই, তে কেনে আমার গেছে বিয়া করে। কিতা বন্ধু, তুমি তো অবাক করা একটা কাণ্ড করিলে। আমার জীবনেও বন্ধু অবাক কাণ্ড করি। কেনে কিতা অইছে? বউ, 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 মাতরাম। ইয়া আল্লাহ, ইয়া আল্লাহ। তুমি একদিন বিড়ি নিয়া বিড়ির গন্ধ হুনতা পারছো না, বিড়ি খাও কিতা বিষয়? ও, হে ইয়ো না নি, চিকন আলী। হে গেছে গি, তার পেটর মাঝে বেদনা ধরছে। আমার লগে আইছিল। আমি তো জানি না তুমারে যে পাইলিমু, যদি পাইতাম তো মনে করো তারে রাখলাম না। গেছি বাড়ি। কিন্তু হুনো, কিতা অইছে? আমার কষ্ট অইলে বন্ধু মনে হয় তুই সহ্য করলে আর। আমি অত স্বপ্ন, কত কষ্ট। আমার ওই যে আমার বাপর অত কষ্ট করে আমি বিয়া করাইছি না। এমন এক বেটি আনছি করো। কিতা কইতাম মনে অইলো বুক ফাটি যার। প্রথম যে তুই যে আমারে পাইছিলে, আমি বাড়িত আইলাম, তারা বাড়িত আইলাম। তাইর যে মোবাইল আছে, মোবাইলর ডিলিট ফাইলো আমি হামাইয়া দেখি, তাই অন্য ফুয়ার লগে একটা ফটো। ইন্না লিল্লাহি ওয়া ইন্না। ফটো দেখা বাদে মনে করলাম আমার যে আসমান ভাঙ্গি আমার মাথাত পড়ছে, অলা অবস্থা। এরপরে যাই হোক, আমি গেলাম, তাইরে লই আইলাম আমার বাড়িত। তাই আমার পাও আতো ধরলো, পাও আতো ধরিয়া বাদ দিলাম। কইলাম, যদি ইলা কুনু আর কুনু সম্পর্ক থাকে আমারে ক, এখনো সময় আছে। ঠিক আছে। যে মানুষর মন কতটুক শক্ত অইলে চউখেদি পানি আয় না, কছাইন। ও, মানে হিট পাইতে পাইতে তারা বাড়িত আমি আস্তা রাইত কানছি। তে আমারে কইলায় না তুমি আগে? কইছি না বন্ধু, কই যে দেখি যে ঠিক অই যিতো পারে। ঠিক অই যিতো পারে, কারণ তুই আমার বন্ধু হুনলে নন। অখন যে তোর লগে এরপরে আমার মোবাইলো বুঝছস নি, বিদেশি এক ফুয়ায় তাইর স্ক্রিন ভিডিও দিছে। অখন তোর ভাঙ্গিয়া কওয়া লাগে যে খারাপ ভিডিও করছে তাইর লগে। করি অতা ভিডিও দেখছে বন্ধু, অতা ভিডিও দেখার বাদে বুঝছস নি, আমার চকুর পানি অটো অইয়া পড়ছে। কিন্তু নিজরে বুঝানির লাগি এরপরে আস্তে আস্তে আমার যে সময় আমার আব্বায় দেখিল্লা কি যে আমি দাঁড়িত বইয়া কান্দরাম, যে সময় তাইন দেখিল্লা, দেখা বাদে আমার আস্তে আস্তে চোখ পুইছে, আমি নিজরে কন্ট্রোল করিলাম। তার বাদে ও জিকাইছইন, "বেটা, কিতা অইছে বেটা, তোর কিতা অইছে?" আমি কই, "না, আমার কিচ্ছু অইছে না, না, কিচ্ছু অইছে না," কইয়া বাদ, ইদিনও বাদ দিছি। আর একদিন আমি বার অইছি, আমার মোবাইলো আর এক ফুয়ায় ফোন দিছে বিদেশ থাকি, ফোন দিয়া কয়, "তুমার বউ কই, তুমার বউর লগে আমার দরকার।" তে আমার বউর লগেও দরকার, তে আমার গেছে মনে অয় যে আরো কিছু আছে। বুঝছি। কিতা করবা, বিড়ি খাইয়া, বিড়ি খাইয়া জীবন নষ্ট করি লাভ নাই রে বা। দেখো, ঠিক অই যিতো তো পারে। বুঝছো নি? না, না। অউ আশায় আশায় তো আমিও সংসার করলাম আইজ কয়টা দিন। ঠিক অই যিতো পারে। কত সুন্দর দেখলাম। আইজকুর কাহিনী হুনতে নি তুই? কিতা অইছে আইজকে? আইজকে আমি বাজারো গেছি, আমার দিলে বাড়ি মারছে। সে মনে কয় আমার বাড়িত কুনু সমস্যা। অখন আমি গেছি বাড়িত, যাওয়ার বাদে গিয়া দেখি আমি ঘরো হামাইতাম, দেখি গাট পাড়া বইয়া কে মাতে, গুনগুন মাতে। অখন দেখি তাই আমার বউয়ে ভিডিও কলে আর তার লগে মাতে। না, না। মানে এই জিনিসটা কিলা সহ্য করতাম? ও আমি যে নিজরে নষ্ট করি না, এগু ঠিক অইতো নায়। তুমি অততা করার বাদেও যদি ঠিক অইলো না, এগুর আমল ঠিক অইতো নায়, জীবনেও ঠিক অইতো নায়। কারণ খাইছলত ঠিক না তুই এগুর। চিকন আলী কই? হে তো তার পেটর মাঝে বেদনা, তো আমার লগে আইলো এক লগে, বেদনা ধরছে, গেছে গি। হে তো তাইলে আরো ভালা আইতো নাই। আইবো, আইতো তো পারে। তার ফোন দিলাই না কিতা? ফোন দে, দে, দে। ইয়া, কত শখ করি বিয়া করাইলা রে বাবা। হ্যালো, বন্ধু। ওই, ও আন্তাজর বাড়ির সামনে আয় বেটা, দেখিয়া যা আন্তাজর অবস্থা। ইয়া আল্লাহ, ইয়া আল্লাহ, তুই দেখলে কান্দি দিবি। সকাল আয়। সকাল আয় বেটা, সকাল আয়। ইয়া আল্লাহ। কিতা করা বন্ধু রে বাবা? তো বন্ধু, আমি তুমারে মানুষ মুখ দেখিয়া যদি বন্ধু মানুষ বন্ধু, ওই দেখ। কিতা বন্ধু? ওই দেখ অবস্থা। কিতা অইছে বন্ধু? মানুষর মুখ দেখিয়া যদি মানুষ চিনা যাইতো, তে দুনিয়ার মানুষও ধোঁকা খাইতো না। কেনে, কিতা অইছে বন্ধু? ও আমার বন্ধুরে জিগা, তোমরা তো গেছো। হুন বন্ধু, কত শখ করি বিয়া করাইলাম, অত সুন্দর হুনলাম ভদ্র। আর দেখছি না আমার বন্ধুয়ে কইছইন, জীবনেও ইতা বউরে রাখা ঠিক নায়, বুঝছো নি? ও তুমি মনে করলা একদিন, দুই দিন, তিন দিন, চাইর দিন, ঠিক আছে না নি? একদিন, দুই দিন, তিন দিন, চাইর দিন বুঝানির পরে যদি এগু বুঝে না, এগুরে বুঝানি তেমন কোন লাভ হয়? না, এগুরে কিতা করতে পারবে না, এগুর কাছ থেকে দূরে থাকতে হয়। গু খাওরা গরুরে যত কোনান গু খাইস না, খাইস না, গু খাইবো। খাইবো, এর লাগি বন্ধু এগু বালা না। তো কিতা করবা? কিতা অইছে বন্ধু? আমার একবার তো ভাঙ্গা ফোন হয়ে যায়। অখন কিতা করতাম? এগুর পরকিয়ার প্রেম অতিরিক্ত। অখন কিতা করতাম? তোমরা আমারে একটা বুদ্ধি দেও। আর আমার বংশর কেউ দুইটা বিয়াও লাগাইছে না। আমি পারিমান শক্তি চাইরাম না, ছাড়তাম, ছাড়তামও চাইরাম না, কিন্তু এগুরে লইয়া ঘরও করতাম পারাম না। আমি তো পুরা আচ্ছা, কাম করো, অনকে ইয়ক মেতলাম নাই, তুমি আমার বাড়িত যাও, গিয়া দেখো। আচ্ছা, যাও বন্ধু। যাও। কিতা করবা? আর ইতা খাইও না, বুঝছো নি? ইতা খাইলে আরো ক্ষতি অইবো বন্ধু। বুঝছো না, আর আমি চাচার লগে মাতমুনে। বুঝছো নি? আমরা মাতমুনে গিয়া চাচার লগে। আর যাও, বাড়িত যাও, গিয়া দেখো। যাও, গিয়া দেখো, কিতা বিষয় যদি জানাইও। যাও বন্ধু। আর বিড়ি উড়ি খাইও না। মা, বিড়ি দেখে তো আমি নিজে ক্রাশ খাইছিলাম। সুন্দর ওর লাগি তোরা সুন্দররে বিয়া করতা, কিতা বুঝা বিয়া করতা? সুন্দরর ভিতরে যে নোংরামি ভরা। ও বন্ধু কইলো, পয়লা দিনউ আরে গিয়েও ভিডিও কলে ফোন। এর বাদে বেটা হে বাড়িত লই আইছে, আওয়ার পরে দেখা পিছে বইয়া মাতে, উন্দালো বইয়া মাতে, ঘাটো বইয়া মাতে। তে কইলো, কই খালার ঘরো ভাই, মামুর ঘরো ভাই। হেদিনকে মানে রাস্তার মাঝে দিছে ভিডিও ফোন তারে, দেখা সুর মিলানোর দরকার আমার। আমি এখান প্রেম করা বাদে এক যারা উল্টা পাল্টা মাতছিল, আমার দুনিয়া ইন্না ঘুরি গেছে। আর আমার বন্ধুর যে অত বড় কাহিনী অইছে, এখনো তো খালি সিগারেট খাইছে, বুঝছো তুমি? আর তো কিচ্ছু খাইছে না। এখনো যে হে ঠিক আছে, অখান কইতাম না শুক্রিয়া। বন্ধুর মনখান তো অনেক শক্ত করি রাখছে, মেলা মানুষ পাইতায় কইতে বা। আমি অইলে তো স্ট্রোক করি মারা গেলাম নে বা। শক্ত করি যে বইছে, অখান তো আল্লাহর কাছে শুক্রিয়া। বন্ধু বাদ দিয়া, বন্ধু চাচার গেছে। চাচার গেছে যাই। চাচার অবস্থা কিতা? অখান তো বুঝতাম না। ও, চাচার যে জানেন নি না? না, না, আমি তো জানি না। চাচার আমরা যাই দন। আমার তো কইতো না, এটা। না, বহুত জাল্লাত পড়লো। তারে বুঝলাম না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, বাতিজা, কিতা কররা? শরীরর অবস্থা কিতা আছে? মোটামুটি কন্ডিশন আছলো ভালা, অখন তো আবার যেই সেই গেছে গি আমার কন্ডিশন। কিতা অইছে চাচা? ফুয়ায় উত্থান করে, ফাইলে ঠিক মতন মাতায় না, বউও মাতায় না। আর অখন গেল আমার খান্দা মুখা, বালা উরো, তাই বুঝা গেল আমি আগে ডুবাইছি কলা গাছ মনে কর। বাপ করি বুঝের নাই আমারে। না, বউর জাল্লায় করলো, করলো। হুনো রে বা চাচা, আমি এখান কথা কই। চাচা, তোমার ফুয়া গুতা নাই নি? অনেক প্যারাত আছে। জানরায় না। প্যারা কিতা? বন্ধু, অখানটা বুঝে এখন আর। প্যারা কিতা? চাচাজি, অনকে তোমার কিলাখান কইতাম? আমার নিজর কাছে শরম করে। ভাইঙ্গা কও বেটা, না কইলে তো সমাধান করতে পারতাম না। মেইন সমস্যা অইছে রে তোমার বন্ধুর ফুরি। কিতা অইছে বন্ধুর ফুরি? বন্ধুর ফুরি অইছে গি, বিয়ার পরে যে সময় আড়াইয়াত গেছে আন্তাজ, তখন তাই রুমো বইয়া ফোনো মাতে। আমার বন্ধু গিয়া দেখে এক ফুয়ার লগে ভিডিও কলে মাতে। চাচাজি, বুঝছি। চাচা হুনো, অউ যে কইলা বউর জালাত পড়ি গেছে, আসলে আমার বন্ধু বউর জালাত পড়ছে না, পড়াত নাই। এ তো পরিস্থিতির শিকার, অনকে কেউরে কইতো পারের না, সইতো পারের না। আজকেও বাপর লাগি বিয়া করলো, বাপরে সুখী করার লাগি, বাপর মনে করলো ওষুধ বা খাবানি টাবানির লাগি। চাচা, ভুল বুঝছো না আমার বন্ধু। তাই বন্ধু, আমরা এটা কেন হয় আজকে আইছি চাচা তোমার বন্ধু। আইজ যাইরাম তার বাড়িত। আমি আইজ যাইমু। চাচা, আমি আজকে গিয়া বুঝতাম অইবো। তুমি যাওয়া লাগতো না, তোমার শরীর খারাপ, আরো সমস্যা অইবো। চাইছিলাম না তোমার নাইতাম। অনকে নাও নাইলে তো তুমি আমার বন্ধুরে ভুল বুঝবা। বাড়িত গিয়া, বেটা আইও বাড়িত। আমরা যাইমু নে। আমরা যাওয়া না, চিন্তা করি না। আমি খাইলে একটা সমাধান লইলাম। আচ্ছা, আচ্ছা। আর বন্ধুরে কিচ্ছু কইও না, বুঝছো নি? না। বেটায় নি স্ট্রোক করিয়া মরি যায়। না বুঝে কইছি তো। আল্লাহর আউলা। বেটার যে অবস্থা, আমি তো চিন্তা করাম বেটায় লইয়া অখন। চাইছিলাম তো কইতাম না, কওয়াত গেলে তো অনকে না কইলে তো আমার বন্ধু অই যাবে ইমান, আমার বন্ধু অই যাবে, তাইন তো কইলা না, বউর জালাত পড়ি গেছে আমার বন্ধু। কেন ঠিক আছে? এক মুখে বাঁচানির কে আর মুখে কিতা বললাম? আচ্ছা, আচ্ছা বন্ধু, আও, চেষ্টা করি করবো মনে করে। এরে, আমার ফুরিগুতা মনে হয় খুব সুখী আছে, নাইনি? ও অতটা ফেমাইও না, অত ফেমাইও না। বন্ধু বলে কথা, আমার বন্ধুর ছেলে খুব ভালা। তে অউ যে কইলে আমি ফেমাইও না, আমি কিতা বাদ কিচ্ছু কইলাম না, আমি বালা কথা কইলাম। কই ফুরিগুতা আমার সুখে আছে, তোমার বন্ধুর ফুয়ার কাছে বিয়া দেওয়া, তোমার ফুরি শান্তি আছে, আর ফুয়াগুতাও বালা আছে। তোমার কাছে তুমি মাত মাততায়, ইখান মাতো না, আমার দামান যত বালা। খালি তোমার কাছে মাতরা, তোমার ফুরি বালা, ফুরি বালা। দামান বালা। আমার ফুরি বালা, দামান বালা, আমি কিতা কইছি না খালি ফুরি বালা? তুই কথা তো আবার বুঝিয়ে তো কইবা। এখান কইলে আরখান কও। না, কমে বুঝাতে দেখ করে উঠি যায়। সারা জীবনেও গেল তোমার কুনাকুনি মাত মাততে। আমি যদি কই ফুব গাও, তুমি কইও পশ্চিম গাও। আর ফুরি আমার বুঝতে অইবে, আমি রুজির ফুরি। ফুরি বালা অইতো না। এক আস্তা গাও পাইছে, এক ফুরিলা মিলে না, আমার ফুরি লাখান ফুরি। শান্তি দিরায় না গো, তুমি শান্তি দিরায় না। উঠো, উঠো যাও। খালি বইলে নইব না, উঠো। শান্তি, তোমার শান্তির কপাল আর নাই। তোমার আর শান্তি তো না, অনো ফুরি বিয়া দিলে তোমার ওরা দেখবা কিতা করি আমি। না। এ বেটা, ওর ফুয়া কোথায় দেখছত নি? ইয়া মাবুদ, খালি মাইর মাইর করে চাচা, কিতা অইছে? মাইর মাইর করে, আমার ফুয়া তো পাইরাম না তো কাইলা। হ্যাঁ? ওর ফুয়া দেখছত নি? না, কিতা অইছে? ফুয়ারে তো তুকাইয়া পাইরাম না আমি। ও কিতা কও? সকাল থাকি উঠিয়া। তোমারে না একবার গিয়া কইছিলাম, হে বাড়িত গেল। ও বাড়িত দেখছি আমি, হারিয়নো দেখছি, বাদ বাকি নাই। আমি তুকাইতে তুকাইতে রান, আমার ফুয়া কই দিমু। আমার গেছে তো আইলো না, চিকন আলীরে ফোন দিছিলাম, হে কইলো বাড়ি। হ্যাঁ বেটা, ও ভাই গিয়া দেখি না, ও ভাই গিয়া দেখতাম কোনো হলো। তার আব্বা লাগি গেছে, তোরা খামো, তারা ঘর তো মারার নানি। হ্যাঁ। খামো লাগি গেছে তো। আচ্ছা বেটা, ইগু তোমার ফুয়া গে তুকাই। তে ও বানালে যাইতো না? হে তো আমার ওদিন আমরা ক্যাম্প বনো মাঝে থাকো সব সময়। ক্যাম্প কোনটা বেটা? ও আমরা বইয়া আগে আড্ডা উড্ডা দিব। আয় বেটা। ক্যাম্প আর ক্যাম্প। বেইমান ফুরিন, বেইমান ফুরিনতে দেশটা নষ্ট করলা। এ বেটা, ফুত। কিতা অইছে বেটা? বন্ধু, ও বেটা। বন্ধু, কিতা খবর? কিতা অইছে? ইয়া আল্লাহ। উঠো, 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 তুলো, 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 আমার ঘরে তুলো। ইয়া জীবন নষ্ট বিয়া করে। কিতা অইছে বেটা? হ্যাঁ। তোমারে কইলাম রে বন্ধু, কিচ্ছু খাইতা না। কিতা অইছে? ইয়া আল্লাহ, গাঞ্জার বকমা বন্ধু। কিতা? ওহো। তুমি কিতা বাঁচাও? তুমি কিতা তোমার বউর কারণে তোমার বাপরে মারিতায়? যে বাপে জন্ম দিছে, ও বাপরে একবার চিন্তা করছো নি? তোমারে অত থেকে বুঝাইলাম। তোমারে অত থেকে বুঝাইলাম যে নে, তোমার আব্বা একজন আছইন মুরব্বি মানুষ, তানর কথা একবার চিন্তা করো। বউয়ে দুষ করিলছে বউরে। আমি একটা সমাধান দিলাম। কত সহ্য করতাম, কারণ মানুষ তো, আমি তো মরি গেছি না। মানষে কয় না নি বিলে জিন্দার লাশ একটা কথা মানে, মানে জিন্দা থাকিও লাশ লাগে আমার। অনকে ঘরো গিয়া তোমারে পাইছইন না, তোমার বউরে পাইছইন না, অনকে আইছইন তুকাইয়া আমার গেছে, অনকে তোমার বউরে কিতা করছো? জানি না, আমি তো খবর লইয়া। তাই তাইর বাপর বাড়ি মনে হয়। মনে হয় বাপর বাড়ি আইছইন। বাপর বাড়ি সমাধান দিমু না, আইস। ও তে তাইরে, তাইরে তুমি তো দিলাইতাম। বন্ধু। বন্ধু। তোমরা যাও, ও, তুমি তুলো। না, বন্ধু, তা অনকে। হ্যাঁ? এ বুঝরা তো কিতা খাইছে, অনকে কথা বুঝো না, আমরা যাই। তুমি দেখো, আমি যাই। না, আমি আইরাম তোমার লগে। হ্যাঁ, দেখতে হবে না, ওটা কই গেছে? তার বাড়িতে সমাধান আচ্ছা, বন্ধু, তো বন্ধু, তা হোক কেন? হ্যাঁ। তুমি না হুতুরে, হুতুরে, তার সমস্যা করবো। আও, আও। ইয়া আল্লাহ। ও আম্মা, আব্বা, বাড়িত নি তোমরা? কিতা রে ও? কিতা অইছে? কি গলা হুনা যায়? কিতা অইছে? কিতা অইছে? ও ফুত, কিতা অইছে রে ফুত? তুই কান্দে কেনে রে ফুত, কিতা অইছে? হি? মারে কছাইন রে ফুত, কিতা অইছে? কছ না রে, কিতা অইছে বে? তোমার দামান তো মাইরা মারি দিলাইছো। এরে হুনো, তুমি আমার ফুরির লাইফ নষ্ট করছো। বন্ধুর ফুয়া, বন্ধুর ফুয়া কইয়া, বালা বালা কইয়া আমার ফুরি বিয়া দিছো। দিয়া আমার ফুরিরে মাইরা দিছে, তুমি অখন জিগাইয়া দেও সকাল গিয়া। তার গ্রামো যাও তুমি। ওই সকাল গেলে গেলে, গেলে গেলে করিস। আমি বুঝি না কেনে, বুঝতে অইবো তো, বুঝতে অইবো। তুমি বুঝতায় কিতা? আমার ফুরিরে মাইরা দিলাইছো, তোমার সাহস তা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বালা, বালা, তুমি কিতা কররা? কিতা কররা? বিয়াই নি বা? ও, মোটামুটি আমি আগর মতন নাই। আইছো আমার বাড়িত, আমার ফুরিরে কেনে তোমার ফুয়ায় দিলো মারি, আমার ফুরি কান্দিয়া আইলো কেনে একলা গুলি। হুনো কা, শইলো জ্বালা আছে আমার, আমারে মাতাইও না। বউত জ্বালা আছে শইলো, বুঝছো নি? অনো তোরা তৈরা মরি যাইমু, তোমরা ফাঁসি দিবে আমারে, আর বেশি মাতাইও না। ও, তুমি কও, ভাতিজা কও, কও বেটা ভাতিজা কও, আমার জীবন নষ্ট। কথা, কথা, তুমি কিতা অইছে? কও। ঘটনা কও। কইতাম কিতা? কও, কও। আসলে আমি কইতাম পারাম না, কারণ ইনো তুমি তান আমার মুরব্বি, কিলান কইতাম? না, কইলাও কা, কইলাও কা, আইছো তো না, কইলতায়। লাগিয়েছে তো, লাগিয়েছে তো, কইতেই পারে। তেমন কেউ হুনো, যখন আমার চাচা তো বেমার, তানর দেখুরা কেউ নাই, আমার বন্ধু যায়গি মনে করলাম দোকানে দোকানে যায়গি, তত দেখুরা কেউ নাই, তাইন আমারে কইলা, "তুমি কইনা দেরো।" তখন আমি কইলাম, "আচ্ছা চাচা, আমি দিমুনে, দেখমুনে।" তখন তুমি তাইন কিলাখান মিলি গেছো, তানর বন্ধু, তোমরা বেশি দিলাইছো, দেওয়ার পরে অনকে হুনা যায়, আমার বন্ধুর গেছ থাকি হুনলাম যে হে আড়াইয়াত আওয়ার পরে দেখা যায় তানর বউ ঘুমো। হঠাৎ দেখা যায় ভিডিও কল দি মাতরা, মাতার পরে অনকে তাইন জিকাইলা কে, তাইন কইন, "তাহলে ইয়ো মামুর ঘরো ভাই, ফুফুর ঘরো ভাই।" তো কইলা, "আচ্ছা যাও।" মানে কইলা কি, অনেক কিছু তাইন গুরিয়া রাখছইন, তাইন চাইছইন না, আপনারও নয়তা, হ্যাঁ, জীবন শেষ, আপনারও নয়তা। জীবন শেষ, ফুয়ার লাইফ শেষ, আমার লাইফ শেষ। তারপরে বাড়িত যাওয়ার পরে মানে দেখা যায় গাটো মাতইন, ও বাথরুমো গিয়া মাতইন, খানিত বইলা মাতইন, ইতা সহ্য করা যাইবো নি? ও ভাই, হুনো, অনকে দেখো। ঘরর মাঝে একলা এক ফুড়ি আমার, বালা ফুড়ি হকলে জানে, আর তুমরা না বদনাম লইয়া আইছো আমার ফুড়ির কানে। এরে হুনো, বুড়ি গল্লা দি বাইরে ঠিক করিলিমু। হুনো, তোমার ফুয়ার লাইফ শেষ, আর আমার ফুড়ির লাইফ কে দিতো? ওরে। অনকে হুনো, আপনার ফুড়িরে জিকাও পারইন যে আরে যেদিন আইছলা, এদিনকু রাত্রে আমার বন্ধু তানর মোবাইলর ডিলিট ফাইলো কিতা পাইছইন জিকাও। এ বেটা। ফোন আছে যখন ডিলিট ফাইলো বত্তা মিলবো। প্রমাণ দাও তোমরা কিতা জিকাও, কিতা পাইছইন জিকাও। অখন হুন বেটা ভাতিজা, হুন, এটা সমাধানর কথা আয়, বেটা। সমাধান কিতা চাচাজি, আপনার ফুয়া দেখছইন না কিলা গাঞ্জা খাইয়া অবস্থা খারাপ। জীবনে, জীবনে বিড়ির ধুমা তার নাকে দিয়া মাইছে। বাবা, ফুতরা অনো থাকউক্কা, আমি কই কিতা বুঝউক্কা। আর তুমি অতটা ফেমায় না, আমার বাড়িত আইয়া তুমি আমার বউরে তুমি এই সেই গল্লা দি এই নাচাইরায়। তোমারে দেখিয়া তো দিছলাম বিয়া। ইস। মানে আমার ফুরি অত মায়ার ফুরি, অত লম্বা লম্বা মাইতা নিছলাম, নিছলাম, অখন আমার ফুরি আমার গলাত পড়ছে। আমি কইছি ফুতরা, তুমি যেটা করো, তুমি ওটা করো, আমার ফুরি আমার ঠিক আছে। আমার অত মায়া। ভাতিজা। তাইন কইরা তোমার ফুয়া গাঞ্জা গাঞ্জা খায়, মদ খায়, ইতা জানলে তোমারে আমি দিলাম। দিলাম না নি? ঠিক, ঠিক, দিলাম না নি? তান ফুয়া গাঞ্জা মদ খায় না। আপনার ফুরিয়ে খাওয়ানি খাইছে। ও, আপনার ফুরির কারণে আজকে গাঞ্জা মদ সব খায়। আমার ফুরির উপরে মিথ্যা অপবাদ দিও না, আমার ফুরি না তো। আচ্ছা, এখন কিতা লাগি আইছো, ওখান তো সমাধান দিলাও। আমার ফুরি বান্ধব বলা, আমি আমার ফুরি, আমার ঘরো আমি রাখি দিমু। বুঝছি, আমার ফুরি, আমার মায়ার ফুরি বেটাইন, আমার মায়ার ফুরি। তোমার ফুয়া লইয়া তুমি ঘরো উঠি যাও, আমার ফুরি তোমার ফুয়ার ঘরো দিতাম নায়, বুঝছো নি? গাঞ্জা তোর ফুয়ার গেছে আমার ফুরি দেওরা না, আমার ফুরির বাদ দে, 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 কথা। ঠিক, ঠিক, ঠিক। ওখানে তো কথা শেষ তো। আমিও আর নিতাম না, তোমার ফুরিরে আমি দিলাইলাম একবারে, তোমার তোমার ঘরো, আমি আমার ঘরো। তো আমার বন্ধু আছলো বালা, বিয়া করি রইছে পাগল। তো আপনারারে কইরাম, আপনারা ফুরি বিয়া দিতা বা ফুয়া বিয়া করাইতা, যাচাই বাছাই করবা, দেখবা আগে ফুরির কুনুখানো সম্পর্ক আছে নি। সম্পর্ক যদি থাকিয়া থাকে, ফুরিরে হউ ফুয়ার আতো তুলিয়া দিবা, কারণ অইন্য কারোর গেছে বিয়া দিবায়, তখন কিন্তু ফুরির সম্পর্কটা ফুয়ার গেছে থাকি যিবো, ই সংসার আর সংসার রইতো নায়। পাগলর ঠিক আছে ভাতিজা, ফুরিরও যাচাই করবায় কুনুখানো সম্পর্ক আছে নি, ফুয়ারও যাচাই করবায় কুনু সম্পর্ক আছে নি, ব্যাকগ্রাউন্ড বালা আছে না বাদ আছে, যাচাই কইরা একজনর বাঁধন বানবায়, আপনারারে কইরাম।